สวัสดีครับทุกคนกลับมาพบกับผมนะกับ Working Channel ในเกม Spider-Man Miles Morales กันต่อในพาร์ทที่3กันนะครับว้าว่าจะเนื้อเรื่องหลักโอเคต่อจากผมเล่นอัดคลิปต่อจากพาร์ทที่แล้วเลยนะครับผมอันนี้ผมก็เปลี่ยนชุดยูนิฟอร์มด้วยเพราะว่าชุดอันนั้นมันยังดูไม่ค่อยน่าเท่าไหร่ว่าเดี๋ยวรอมันได้ชุดสีดำมาก่อนนะตอนนี้ยังเป็นชุดเหมือนแบบยังไม่มีความเท่เดี๋ยวนะพลเมืองดีต้องไปช่วยสักหน่อยเฮ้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 ยติดนี่ไงสวัสดีนี่ฮู้ชัดชัดชัดเวทน้ำพันมานี่เวียงมางี้นี่ถีบต่อยเวนอมพันดึงมานี่ผู้หญิงก็ไม่เว้นเวนอมพันนี่อ๋ออุ้ยกระตุ้นThere. Billboard should be back to normal now. ไปในเรื่องหลักต่อชุบโหนโอ้ตรงนี้มันโล่งไปชุบชื้โดด Heads up. Raft escapees blocked off a street and took hostages. เฮ้ต้องช่วยเหลือสักหน่อยแล้วอยู่ตรงนี้เองมาแล้วจ้าคู่บุญความยุติธรรมเอลเย่เวนอมพันไอ้ชุบเรียบร้อยเรียบร้อยขึ้นมาแทนดีสไปเดอร์แมนมาวิวฮู้ชุบเฮ้มอลาเลสข้างบน Fire escape shakier than it used to be. Careful on the way up. ระวังด้วยโอ้ยไม่มีปัญหาปีนสบายสองคนนี้น่าจะชอบกันสินะ So แล้ว This is why you wanted to meet here. Almost ทำไมถึงอยากจะมาอยู่นี่ล่ะGive me a hand. It's stuck. ช่วยหน่อยมันติดอ่ะอ๋อเปิดทำไมลึก Time capsule seen better days. Time capsule เนี่ยเหรอ You remember the combination? Yeah, it's man, it's
เลขอะไรนะ0112 remembering this code not always going to be around to tell you well remember we'll remember we'll remember yeah yeah good ลิกเมสันWhat are you going to put inside this bad boy? Leave me a sign, this guy, nah. Only Miles and I know. Boom! That's right. Keep it secret, keep it safe. Hey, Rick. You gonna take that job at Roxxon or what? Why? You gonna take it if I don't? Maybe. Waiting to see the offer. Okay. อันนี้น่าจะเป็นก่อนที่จะเป็น Spider-Man. Well, talking a good game. Want me to, lead their clean energy group. And you know me.Clean power, save the world. I love my nerdy fan club. Oh, speaking of the devil, Roxxon, back in the Roxxon. ไอ้บริษัท Roxxon. You remember the code, right? จำรหัสได้ใช่ไหม The Fibonacci sequence. Nice. Our reward. I mean, our energy converter was pretty fire. Truth.You think it's still on display at the science center? Hope so. Wow. Wow. Look at this. Need it. Uber Central. Rick looking suave as ever, though. Yeah. Something going on with him? เกิดอะไรขึ้นกับเขากันเหรอ You guys fight or something? No. หรือว่าเขาสู้ในกับอะไรบางอย่างไม่ได้สู้ Finn. It's fine. เขาสบายดีWhy do we really lose touch? น่าไปทำหน้าตีหน้าอย่างเงี้ย Crap, now I'm late. ฉันไปสายแล้วล่ะฉันต้องไปแล้วเอ้า Hey. เปลี่ยนเรื่องเฉย I feel like we both have stuff we're not sharing. Next time we hang, no secrets. ครั้งหน้าเราไม่มีความลับต่อกันนะโอเคอาจจะ If we're on time. See you soon, short stuff. ไว้เจอกันYou know I'm taller than you now, right? Not here. จะบอกว่าฉันสูงกว่านะฉันหมายถึงสมองอ๋อ Middle school graduation was bittersweet. Collection. Midtown High. Man, it was so good to see Finn. I should find the other time capsules we hid, but a little later. I gotta get home for mom's rally.โอเคใช่ไปที่โฮมก่อนเลย Good time to use this unlimited ride pass Fast travel กด X ค้างPhone check subway card check You got the house key? Yeah, I got it โอเคอันนี้เหมือนในเทเลอร์เลยโทรศัพท์โทรโฟนเช็คซับเวย์เช็คมาเร็วเดี๋ยวจะไปสายนะรู้แล้วรู้แล้วนี่ Dude I am so filling your suit with snow Are you still wearing your suit Yeah you know just in case It's gonna be fine มาดิใจนี้ก็อยากลองเดินแบบงานในหิมะในของอเมริกาเหมือนกันนะ Pop up street fair, best food in the city, awesome music. Yeah, this is pretty cool. เต้นกันมัน What do you think about Rio Morales? You gonna vote for him? ที่ไรกับ Rio Morales? She's been a teacher my whole life. Similar skill sets, right? อันนี้อะไรนะ That looks really cool. โอ้เจ๋วดีนี่ขอบคุณด้วยความยินดีอ๋อพูดไม่ได้โอ้โอ้โอ้โทษโทษ sorry โทษทีI should take ASL with you next semester I basically already mastered Espanol see ผมไม่ได้มีอะไรให้กดอีกใช่ไหมเห็นนะ Honey you're worrying too muchWe've done what we could. Okay, that's I good. I feel like I'm missing something. Gloria! Hey! Gloria! Hey! Hey, Mike! This is my girlfriend, Steph. This is my girlfriend, Steph. We started volunteering at Feast. Good to meet you. I'm sure we'll meet each other at the shelter. Speaking of... No shifts for you till after winter break. Gloria ก็ผู้หญิงอันนี้อ๋อโอเค open by then. What do you mean? Don't worry about it. Enjoy your mom's speech. I'll call you after break.มีอะไรให้ไปสำรวจอีกไหม
ฮอทดอกนี่อยากกินอ้าวลุงไม่ได้เจอที่นี้ด้วยนั่นใครอ่ะเพื่อนผมเองชื่อเก๊กเขาช่วยผมหมายถึงสบายใจสไปเดอร์ไหมสไปเดอร์อ่ะฮะเดี๋ยวนี่มันเฮ้ยทำไมมีสนะของไอ้อันเดอร์กราวด์ด้วยดิโอโมราเลสนะผมอ๋อแม่ของโมราเลสเป็นไม้นี่เป็นนักปราศัยอ่ะเรื่องการเมืองอ่ะเนี่ยจำได้ไหมเราสูญเสียอะไรเฮ้ยนายโอเคไหมเนี่ยแค่ถึงวันที่พ่อฉันอ๋อเหตุการณ์ตอนนี้ครับที่พ่อเสียชีวิตนะมันจะต้องโอเคคือไม้ก็กลัวเกิดเหตุการณ์อย่างนี้แล้วตอนนี้จะเป็นสไปเดอร์เฮ้ยเงียบก่อนนี่ว่าข้อความถึงล็อกซอนไซมอนคิวเลอร์เป็นฆาตกรอันเดอร์กราวด์จะหยุดมันเองโอ้โหดูเหมือนเราจะมีปัญหาแล้วเพื่อนถอยไปทุกคนใจเย็นวางรุ่นเอาเขาต้องการนายเดี๋ยวจะช่วยแม่นายโอ้ยไม่เป็นไรไม่เป็นไรทีบนี่ไอเดี๋ยวต้องอันนี้ไอ้เนี่ยไอ้เนี่ยอู้เป็นอมพันวิววิววิวอู้ไม่โดนนายโจมตีผิดทินแล้วใช่นี่มันทินอู้โอ้ยโอ้อู้ไอ้นี่มานี่ยังไม่จบเฮ้ยเวนอมฮั่นโอ้ยอุ้ยไอ้เฮ้ยชุบแม่งนี่คุยยังคืนนี่มาทำไมเวนอมพันนี่ไงนี่ไงเดี๋ยวยิงนานไปแล้วนะนี่ไอ้มานี่ยังไม่จบโอ้เดี๋ยวไม่ต้องเคลี้ยงเอ้ยชูอะไรตัวไหนวะอ๋อเห็นละอู้เวนอมพันอะไรกันเนี่ย
รงสะพานเหมือนในเทเลอร์ป่ะเนี่ยไปสำรวจตรงที่ระเบิดไหมลูกอยู่ไหนอ่ะผมอยู่บ้านแต่ว่าจะไปหาแม่ที่โรงพยาบาลไม่อยู่ที่ปลอดภัยแต่แม่เจ็บอยู่นะไม่เกิดอะไรขึ้นน่ะตอนที่ผมไม่อยู่อ่ะพวกเราโอเคอยู่ที่ปลอดภัยเถอะลูกเข้าใจไหมเดี๋ยวแม่กลับไปโอ้ยโอเคแม่เจอกันที่บ้านลุงคุณโอเคไหมแข็งปลอดภัยดีอยู่ไหนตอนนี้ผมเลี้ยไปที่สะพานอยู่มันเกิดเหตุระเบิดก็ได้โอเคโอเคเดี๋ยวผมจะระวังอุ๊บส์ปุ๊บเหมือนที่พาซ่าเหมือนเป็นวอร์มอัพเลยเนี่ยว้าวว้าวว้าว not shoot each other all right คงไม่ยิงกันใช่ไหมนี่น่าจะเป็นผู้หญิงไปเนี่ยดูรูปร่างหน้าตาน่าจะนะโอ้ยโอ้ยเราได้ที่นูฟอร์มแล้วเราก็จะไปมันจะนูฟอร์มทำไมโอ้นี่คือนูฟอร์มทั้งนั้นเลยนี่ว่าท่านเป็นใครข้าไม่รู้จักเจ้าโอ้ยจับกูจังไอ้ช็อตเลยไอ้เอามานี่เอามาหน้าทำอะไรเราฟินเฮ้ยฟินเหรอโอ้ยไม่นะเวรแล้วเฮ้ยรีบหมอบลงโอ้ยพลังไฟฟ้าของไม้มันไปกระตุ้นนะครับโอ้ยอยากบวกใช่ไหมได้พันไม่ใช่เด็ดระเบิดโอเคเปล่าฉันโอเคเวนนอมพันเวนนอมพันฟินิชโอ้ยมานี่เลยเดี๋ยวไอ้เฮียนี่ก็ยิงจังยิงจังเลยเอ้ยเก็บไม่ทันเฮ้ยสไปเดอร์พันเอ้ยไม่ใช่มันเวนอมพันโอ้ยอไอ้โชเวนอมพันตรงไหนตรงไหนอีกอ้าวโอเคโดนตรึงเรียบร้อยโอ้พระเจ้าสะพานพังไม่โหนกลับมาแล้วจ้าโ
เดี๋ยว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 กำลังคิดอยู่ต้องทำไงดับไฟดับไฟไปแล้วเย้ยรถเมย์ทุกคนออกมาแล้วเราไม่ต้องห่วงไม่ต้องห่วงขอบคุณโอ้โหยังมีคนติดอยู่ฉันมีไอเดียแล้วจะปิ๊บปิ๊บไปแล้วไม่โอ้ยทางเละตัวเย้ยไปได้ไหมขอบคุณเฮ้ยสะพานเละ I did this ฉันทำได้ My powers พลังของฉันMade it explode มันมาถึงระเบิดอ๋อฉันเป็นคนทำฟุตคือระเบิดนั่นน่ะชิบหายแล้วทุกคนปลอดภัยแล้วหลังจากที่ระเบิดสะพานก็จะเห็นอะไรขึ้นฉันไม่รู้เหมือนกันรับทราบเฮ้ยไม่ no I'm not your enemy no ผมไม่ใช่ตัวของคุณคุณทำอะไรเขาช่วยเรานะใช่ปล่อยเขาเลยนะเขาเป็นแค่เด็กอะชิปหายแล้วอย่าถ่ายคลิปเอาผมช่วยพวกเขานะเฮ้ยแย่แล้วเราหดแล้วอะไรวะเนี่ยเขาไปไหนอ่ะโอ้พระเจ้าเขาผ่านไปแล้วเย้ยมีพลังเราหดแล้วครับเกิดอะไรขึ้นกับล็อกซอนเนี่ยเขาก็อยู่ด้วยเขาพยายามจะยิงฉันเลยนะเขาไม่ฟังฉันเลยอ่ะ Are you okay? นายโอเคป่ะเนี่ย I don't know ไม่รู้สิวันนี้ซิมอนคิกเกอร์อะไรสักอย่างเอาไม่ทันมันเรียกอะไรอ่ะ Bio Exotic This is messed up That's not what happened มันไม่ใช่เกิดขึ้นอย่างนั้นสักหน่อยคือเหมือนประมาณว่าพลังของไมล์นี่แฮมเป็นทิงเคอร์เธอต้องการนูฟอร์มแต่ไม่รู้ทำไมอ่ะนี่เป็นความผิดฉันที่ทำให้สะพานพังไม่ไม่ headed to the campaign headquarters you boys need anything while I'm out I could pick up dulce de coco coco I thought you'd quit after last night why would I quit I said I'd fight for my home ฉันบอกว่าฉันสู้เพื่อบ้านเกิดหมายถึงแม่สู้อ่ะ
could have. แม่ควรจะ You could have died. แม่เกือบตายเลยนะ Our family doesn't give up. ครอบครัวของเราไม่เคยยอมแพ้ You know that. ลูกก็รู้Mom. แม่ Felicity the Coco would be great. เอาโกโก้ก็ได้ If you don't mind.ถ้าแม่ไม่ว่าอะไรนะ I don't mind When I got powers วันตอนที่ฉันได้พลังI thought I'll be able to fix anything ฉันคิดว่าฉันจะซ่อมมันอะไรก็ได้อะไรก็ได้ในสถานของสไปเดอร์แมน Whenever you say Spider-Man you always ตอนที่คุณพูดเรื่องอะไรแล้วก็เป็นเหมือนคนอื่น You're Spider-Manนายคือสไปเดอร์แมนนายสามารถจัดการได้ด้วยเส้นทางของนายเองดีไซน์ชุดใหม่แล้วจะทำตามเหมือนปีเตอร์ชุดใหม่ของ Miles Morales ชุดสีดำเป็นไงบ้างนิวยอร์กเฮ้ย Hey man things are big time now huh Feels like people need friendly neighborhood now more than ever We've got to think of a shorter name เดี๋ยวๆๆ All the good apps are one word น่าจะเอายังไงเอา Finally got through Oh hey Pete what's going on I saw the news it was in Simkarian so either a bridge exploded or a bagel was fumigated which doesn't make any sense in context. นึกว่าลงไปในหลุมมันเป็นไอ้นี่ไปเลยเนี่ยมันเป็นท่อนเหลี่ยมๆไปเลย No, don't do that. It's okay. I figured out who's responsible and I'm going to stop it. I promise. Okay, I trust you. But if you need help, I'll be on the first plane home. Otherwise, I'll see you when I get back in a few weeks, okay? Yeah. Okay. Thanks. And good luck learning some Korean. Why are there 7 different words for bathroom?ตอนนี้ในเรื่องหลักน่าจะยังไม่มีนะฮะเพราะว่าในเรื่องหลักเพิ่งเคลียร์ไปนะงั้นให้ดูสิเฟียร์ทอยส์ตัวเล่นโอ้โหคดีเยอะเอาคดีใกล้ๆก่อนน่าต้องทำนิดหน่อยจู่ฟุ๊ฟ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 อันเดอร์กราวเหรออ๋อทิงเคอร์เลอร์คือเหมือนเป็นผู้นำแต่แก๊งมันแก๊งอันเดอร์กราวอ๋อโอเคผมเข้าใจละขอบใจอะไรกันแล้วหวัดดีพวกอยากรู้ว่าฉันหาเจอได้ไงกูแค่โหดมาเล่นๆว้าวอู้
นี่แน่นี่ไงจ๊ะวู้ลอยสิ I see you committing crimes in my neighborhood like anywhere in New York again ชูมันต้องทำวิสไซวิชั่นไปสักพักหนึ่งครับถึงจะมีภารกิจหลักมาโอเคบอสวอทส์เดอะแพลนมายแกลนด์ทูซียูสไปดี้อ้าวสวัสดีพวกเห็นว่าเฮ้ยสไปเดอร์แมนอัมแซมโซอัมแซมอินเวนทอรี่เช็ควีแฮดอะคัพเปิลฮันเดรดมิสซิ่งยูทิงซัมบอดี้สโตลเดมคิดว่ามีใครขโมยเหรอไม่รู้ดิสโปสเตฟทูทรัคส์เอาท์เมคกิ้งพิกอัพส์บัทอาร์จีพีเอสทรานสปอนเดอร์เซย์เธอร์อาร์3ซัมธิงส์อัพSounds like you got yourself a poser. But how am I gonna know which one it is? If you can check their license plates, we'll know which one shouldn't be out there. You can count on me then. ให้ฉันจัดการเองเพื่อน Genki, there are three feast trucks out in the city and one of them is phony. ต้องถ่ายรูปอ่ะ You could use the camera in your suit to grab license plate numbers, and I'll run them against stolen car databases. Try it on that truck.รถบรรทุกเขาถ่ายรถบรรทุกแล้วไม่ใช่เหรอลายเซ็นเนี่ยตอนนี้คือผมเดินไม่ได้นะทักทรัคก็อ๋อทะเบียนปะโถโอเค I got the truck locations from Beast so you should see them now snap the plates and I'll run them against the database you're the best dude stand by for picsผมก็ไม่ค่อยเก่งภาษาอังกฤษเท่าไหร่ครับนึกว่าแบบลายเซ็นนึกว่าเป็นแบบโลโก้มันThere's one. Just need to snap the plate. Checking the plate.แป๊บนึงนะโอเคไม่ใช่ชื่อความหมายกำลังมุ่งหน้าไปทางนู้นGot it. Now for the moment of truth. Bingo. Follow that truck. Okay, ตามรถคันนี้ได้ตามไปครับมันยังไม่รู้ดูมันขับรถ Sounds like they're stealing toys for some sort of deal. Joe is the one in charge. How am I gonna find him? If you can grab pictures of their faces, I'll run them through facial recognition software and see if we get a match. Okay. Sounds like I gotta use camo if I'm gonna get in close. Chip.Take picture. Nope, not clear enough. Gotta try again. คนไหนคือโจ อ๋อไม่เห็นหน้าเนี่ย
Nice. Running the photo. This one's clean. Nice photo though. ไม่ใช่ต้องหาเห็นชัดแจ๋วขนาดไหนนะเดี๋ยวนะต้องถ่ายระยะใกล้ๆเลยล่ะถ่ายอย่างนี้มันใช้วิชาทางตัวก็ว่าอยู่ถ่ายยังไงไม่ติดต้องให้เห็นขนาดไหนโอ้ยชิบหายชิบหายกดผิดผมต้องจะไปเผลอไปกดขึ้นreferencing hold please that's our joke follow him นั่นน่ะล่ะ don't touch anything I'll be right there เมื่อกี้มันบอกว่านั่นโจให้ตามไป that must be the buyers once they're together คนซื้อ we can take out the whole operation I'll cut to the chase.You're about to have the hottest toys of the season. These are going for double what last year's Spider-Man toys were for. But because I like working with you, I'll do a bulk discount. That bulk stealing toys from kids? Were you guys trying to get on the top of my ranking list? Come on, kid, let's play! Way to be in the spirit of the holiday, guys! Choop!Shot. The holidays are saved. Now just check the truck and make sure the toys are still there. Oh, oh, check load it. Eh, there. Yay! Eh, ถ้าเป็นฟองนี่นี่เข้าไป Just cleaning up some stragglers. เฮ้ยนี่โอ้ Take this Venom พัน Venom อ้าวกำลังจะใช้ Venom เลย Hey Sam I found the toys I'm sending you the location but they're all ฉันส่งโลเคชั่นไปให้นะAh, I'm so glad to hear that. On my way over right now. Can't thank you enough, Spider-Man. You just saved the holidays for a lot of kids. แค่ขอบคุณยังไม่พอ Spider-Man นายช่วยเหลือเด็กๆไว้ด้วยในช่วงเทศกาลมันหยุดเจที่ได้ช่วยแซมBetter than thwarting a gang of toy thieves and saving the holidays for kids. You said it, and I couldn't have done it without you, bro. Hey, man, lost you there. So, what's the plan? Finn's family has a repair shop in Midtown. She used to do all her work there. If I'm lucky. วันนี้พวกนี่ไม่นอนพันอะไรอะไรอะไรอื้อพัดชักชักอื้อเวนอมพันอะไรอะไรนี่นี่อัปเปอร์คัทอื้ออื้อ
Let that be a lesson. Just don't do it again. Cool. ก็รู้สึกในเรื่องหลักมันโผล่มาแล้วใช่ไหมเห็นแวบๆหรือว่ายังมันดูในนี้ได้ไหมนะ Gotta head out. Police show up. I do not want to lecture on the whole vigilante thing. โอเครู้สึกว่ายังนะcan find my pigeon ไอ้นี่อีกแล้วเหรอไอ้นกนี่อีกแล้วหรือไม่ใช่ไล่จับนกอีกแล้วนะไงฮาวเวิร์ดฉันสปไตร์แมนอีกคนหนึ่งดีใจที่ได้เจอขอบคุณที่แล้วด้วยฉันมีนกสาบตัวที่หายไปฉันกลัวว่ามันจะหนาวตายเดี๋ยวฉันตามให้มีอะไรที่แบบบอกแสไหมขนนกได้ไหมยอดเยี่ยมไปตัวละเดี๋ยวกลับมาOh hey, you've scanned one of Howard's pigeons. Howard Protocol now active. Howard Protocol? Welcome to Pigeon Facts, your source for daily fun facts about pigeons. Fanning na. Unsubscribe. You have opted in. ต้องลงไปอ่ะไม่ใช่นะผมกำลังหาดูมันไอ้ที่มันขึ้นสแกนทางมันอยู่ตรงนี้ของนี่ไงของมันของกันเอาของกันแอบชื้อ This could be useful เดี๋ยวSteal Howard's birds? Pigeon trails go in three directions. Should check them all. How am I? The route. It looks separated like that. Shoot. Active crime scene. Looks like a break-in. Third break-in this week. We're setting a new record at this rate. Don't even joke about that.Hey, officers. What's the situation? Can I help? Tenant's a bugle reporter. Place was tossed upside down, but nothing's been stolen. Whatever they're looking for wasn't here. Let me look into it. Maybe I'll have more luck. Oh, gotta run. Oh. Swing. You know. นกมาแล้วจับนกอีกแล้ว These birds are fast. What do they eat? Coffee? Sugar? Jet fuel?Pigeon Fact 1, incoming. How do I turn this off? Did you know? Scientists have been testing injured pigeons back to health. When his favorite bird died, he was inconsolable for weeks. That's kind of interesting. Gotcha. Okay, that out. Hey, Howard. Jump nook did now. Feisty. I bet it's Piggy. Lots of pep. She can find her way back, Spider-Man. Just point her in my direction. Will do.All right, should head back to the coop. Track the other birds.
ต้องหานกอีก2ตัวชื่ออ่ะอีกตัวหนึ่งไปซ้ายก่อนดีกว่าอ้าวเอ้ยมาหานกไม่ได้มาหาโจรแวนอมพันแวนอมอ้าวแวนอมพันมันดรอปอะไรนะขนนกเห็นอะไรพรุ่งนี้ตอนเที่ยงคืนบนดาดฟ้าที่นี่ Tomorrow night roof be there at the bugle Hey pigeon stop เอ้ยนกพิราบเดี๋ยว He's really into pigeons Over 200,000 carrier pigeons were used during World War II The birds delivered messages when conventional means failedAnd save countless lives. Got him. Howard, you like me? Got a bird. Think they're using your pigeons to plant something at the Bugle. Really? Maybe they're looking for some juicy news. They got the best reporters in town. Maybe. I'll find out. But first, I'll get your birds. One more. Okay. It's got a lot more complicated than I expected. Let's just do it.เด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 ดได้แล้วโฮสติลโอเคเช็คอินเดอะโน้ตเช็คโน้ตเปลี่ยนแผนเราต้องเคลื่อนย้ายตอนนี้Howard got all your birds. Howard ได้น้องมาหมดแล้วแต่ข่าวแย่แกคนนี้ใช้แผนช่วยส่งสารนะ Oh no. Tell me you've got some good news too. Yep. บอกให้มีข่าวดีเหมือนกันฉันรู้แล้วไอ้เจ้าแกอยู่ไหนอยู่ที่บูเกอร์ Keep your pigeons safe. Love it. Give them hell, Spider-Man. Time to save the Daily Bugle from a break-in. ได้เวลาปกป้อง Daily Bugle เลยนี่ MJ คงภูมิใจHands all here. นี่ไงพวกมันอยู่นี่มันไม่เห็นแล้วเนี่ยอยู่โคตรใกล้เลยกูว่าอยู่มันไม่เห็นแล้ววะโอ้ยแวนอมพันFinish. Venom. Pun. No, but definitely creativity. Venom. Pun. And you need Venom. Pun. He's mowing right through us. ขึ้นมันนี่เวนอมพันโอ้เออเพิ่มเลยสักนิดเอ้ยนี่เวนอมพันเสยเวนอมพัน Daily Bugle saved Daily Bugle ปลอดภัยแล้วHoward, I took out the group that stole your pigeons. They won't bother you anymore. Good looking out. Now I just gotta talk to my birds about picking better friends. Well, if y'all need me again, just hit up the app. Good meeting you, Howard. You too, Spider-Man. Hey, man, lost you there. So, what's the plan? Finn's family has a repair shop in Midtown.
She used to do all of her work there. If I'm lucky, she still does. Wouldn't it be easier to just call her and talk? I don't think so, man. Seeing her on the bridge? I don't know that person. I need to figure out why she's doing all this. All right, man. Do what you feel is right. Keep me posted. โอเครู้สึกนึกเรื่องจะโผล่มาแล้วก็เดี๋ยวไว้มาลุยกันต่อในพาร์ทหน้าละกันนะผมนะใครที่ยังไม่ได้กด Subscribe นะครับอย่าลืมกด Subscribe ใต้ล่างคลิปนี้ด้วยละกันนะครับผมยังไงยิ่งแชร์ยิ่งดีเลยนะครับไม่เจอกันใหม่ในพาร์ทหน้ากับเกม Spider-Man Miles Morales นะครับสำหรับวันนี้สวัสดีครับบ๊ายบาย